제가 해볼 수 있는 건, 제가 할 수 있는 건 다 해봤어요. 관수도 하고 영양제도 주고. 아이고 바람. 네, 안녕하세요, 백탄입니다. 계속 월요일부터인가요? 계속 바람이 많이 불고 해서 오늘은 그 번들 이어폰 마이크는 따로 없고요, 번들 이어폰으로 지금 녹음을 하고 있어요. 근데 이제 복숭아는 좀 그나마 상황이 괜찮아서 두고 보고 있었는데, 복숭아까지 지금 며칠 계속 춥고 있고, 아직도 한 2-3일 더 춥고, 뭐 바람도 계속 이렇게 세게 불고 그러고 있어요. 그래서 복숭아가 이제 꽃이 지고 있거든요. 이렇게 꽃이 지고 있는데, 꽃이 지고 이제 알이 열매가 생성돼서 나올 때 천공병이라는 병을 좀 유의를 해 주셔야 돼요. 그래서 저희는 이제 아연보르도를 방금 사왔고요. 한 2-3일 있다가 이제 바람 좀 그치고 온도가 좀 올라가고 열매 튀어나오면 바로 해야 돼요. 그래서 아마 주말쯤이나 할 것 같아요. 지금 상태를 보실게요. 네, 상태를 보시면 계속 그래요. 이렇게 말라서 죽은 거 그냥 떨어지죠. 손만 대도 떨어지고. 이게 속이 이제 튀어나와야 하거든요. 이 안에 열매가 있는데 튀어나와야 되는데 힘을 못 쓰고 있어요. 네, 날이 이래서 힘을 못 쓰고 있어요. 여기 안에 열매는 있거든요. 열매 있는데 얘가 일단 튀어나와야 돼요. 아우, 바람이 너무 많이 부는데 소리가 잘 들어갈지 모르겠어요. 네, 이렇게 보시면 작년에도 제가 영상을 촬영하면서 말씀을 드렸는데, 이제 복숭아 잡고 할 때 이런 가지가 보이면 이 잎이 끝에서 안 튀어나오고 중간에도 잎이 없잖아요. 이 부분은 진짜 쓸모가 없어요. 네, 잘라 줘버려야 합니다. 이거 같은 경우도 지금 꽃은 있고 열매는 있는데 잎이 하나도 없어요. 지금쯤이면 이제 잎이 정상적이면 이렇게 막 다 튀어나왔어야 정상이거든요. 이런 가지는 쓸 데가 없고, 이런 건 키워봐야 잘 크지도 않고요. 그래서 잘라내 줍니다. 이제 이런 게 엄청 많아요. 빈가지라고 하거든요, 이런 걸. 네. 이것도 끝에 잎이 안 튀어나왔죠? 빈가지. 그럼 이 둘 중에 살아서 달아줘야 하는데, 지금 냉해 때문에 얘 둘이 두 개 남긴 거가 살지 죽을지 잘 모르겠습니다. 바람 소리가 들어갈까봐 제가 이어폰을 꺼내 왔는데도 지금 바람을 등지고 지금 촬영을 해보려고요. 그래서 이거 같은 경우는 뭐 열매는 있는데 잎이 하나도 없잖아요. 그러면 뭐 여기서 잘라주고가 아니고요, 쭉 위로 올라가서 여길 잘라버립니다. 저희는 그래요. 이제 다른 분은 어떻게 하시는지 모르겠는데, 이걸 하면서 참 아깝죠. 아까운데 그냥 저는 그냥 아버지 말씀 따라서 그렇게 일을 하고 있고요. 올해는 상당히 더 많아요. 주말까지는 적화를 좀 했는데 지금 뭐 일요일, 월요일부터는 아예 손을 놓고 있습니다. 바람이 너무 많이 분다. 이제 아마도 아연 보르도액을 살포하고 나서 이제 적과로 바로 들어갈 것 같아요. 열매들이 튀어나오면 그때부터 이제 진행하려고. 지금 문제예요. 지금 바람도 차고 기온도 너무 춥고요. 이건 무슨 한겨울 날씨처럼 네, 추워요. 하늘은 저렇게 맑은데 바람이 이렇게 찬바람이 부니까 정말 속상해요. 이제 나무들한테도 미안한데 뭔가 해줄 방법이 이제 없어요. 뭐 관수도 하고 영양제도 주고 막 이런저런 일을 하고 있는데, 지금 얘는 자두나무고요. 네, 자두나무도 이렇게 아직은 수정은 잘 돼서 이제 얘가 커야 돼요. 네, 추우면 크지 않고 이제 수정이 안 되면 그냥 손만 대도 뚝뚝 떨어지는 현상이 있고요. 네, 제가 체리를 좋아해서 체리나무를 지금 3년 전에 5그루를 심어놨어요. 그래서 상당히 많이 컸고요. 근데 어떻게 키울지 몰라서 그냥 뭐 방치한 것처럼 키우고 있긴 한데, 늦게 펴서 수정이 괜찮겠다. 벌 있다. 네, 얘는 어떻게 수정 잘 해주고 있네요.
제리꽃은 이렇게 생겼습니다. 네, 자두꽃과 좀 비슷한데 이 수술이 좀 많은 것 같아요. 많은 것 같고, 네, 이건 사과꽃이고요. 이 사과꽃도 좀 늦게 피기 시작해서 괜찮겠지 했는데 이번 주에 이렇게 또 추울 줄 몰랐어요. 그래서 모르겠어요. 여기 사과꽃은 지금 5개가 한 송이에 피는데 한두 개 정도 지금 먹어 들어가고 있어요. 네, 사과꽃도 그러고 전체적으로 그러니까 조금 좀 힘든 상황이 계속 오고 있고요. 네, 이제 바람이 너무 불어서 이 바람 소리가 너무 들어갈 것 같아서 조심스럽긴 한데, 배 같은 경우는 제가 해볼 수 있는 건, 제가 할 수 있는 건 다 해봤어요. 관수도 하고 영양제도 주고, 아이고 바람 계속 이렇게 바람도 세게 불고 뭐 계속 기온이 낮고 해서, 이 같은 경우도 보시면 그냥 여기 안쪽이, 암수 쪽이 새카매요. 그냥 다 죽었어요. 이거를 제가 많이 보여드렸지만 까서 보면 네, 이런 식으로 돼 있습니다. 대부분 다 그렇고요. 하나가 산 게 없어요. 이 같은 경우는 보시면 다 이 안쪽, 네, 수술 쪽이 다 죽었어요. 이렇게 까보시면 그래도 간간히 한두 개는 살아있는 것처럼 보이는데 좀 두고 봐야 돼요. 네, 이 같은 경우도 그냥 바스라져요. 그냥 이게 이제 수정이 안 되고 속이 말라버려서 지금 여기 뭐 하나가 살아있는 게 없습니다. 보시면 네, 보시면 방금 이렇게 손만 대도 마른 거는 벌써 이제 떨어지고요. 이 보시면 암수 쪽이 다 죽었어요. 전부 다 죽었어요. 네. 아이고, 제가 다 죽었으니까 산 걸 한번 찾아볼게요. 이건 아예 살아날 수 있는, 살 가망성이 있는 걸 한번 찾아볼게요. 그러면 이거는 죽은 거고요. 속이 새카맣죠? 네, 이것처럼 반짝반짝 지금 속이 여기, 얘는 새카맣지 않고, 네, 물기 묻은 것처럼 안쪽이 반짝반짝 점액이 뭐 그런 게 보이죠? 얘가 살 수 있는 가망성이 있어요. 한참 찾아서 지금 찾았습니다. 네, 이 안쪽에 암술이 새카맣게 말라버린 거는 가망이 없어요. 가망이 없고, 그나마 이렇게 새까맣게 마르지 않고 좀 윤기가 흘러요. 안쪽에. 얘가 살 가망성이 있는 거지 또 산다는 건 아니에요. 이제 두고 봐야 돼요. 네. 아이고, 그냥 허허 웃고 말 정도가 아니고 이거는 좀 힘들 정도가 되고 있어요. 지금 복숭아는 그나마 수정이 돼서 괜찮다고 생각했는데 이제 냉해로 인해서 가지가 동사를 하는 거예요. 지금. 네, 끝까지 물기를, 양분을 못 끌어당겨서 잎이 안 튀어나오고, 그런데 이미 뭐 정례나 적화 작업을 했던 부분은 그 가지 부분을 제거를 하면 한두 개가 남는데, 그 한두 개가 붙으면 좋은데 한두 개가 안 붙을 가능성이 크거든요. 그러면 빈 가지가 돼요. 네, 핵과류는 이렇게 속에서 열매가 커지면서 꽃받침을 튕겨내줘야 돼요. 꽃받침 물고 있으면 안 돼요. 5년 만에 처음 이런 경우를 당하는데, 제가 농사로 내려오고 나서부터 기상이 그렇게 좋은 적이 없었어요. 근데 그나마 이제 제가 뭐 인공수분이라든지 이런 걸 적극적으로 제안을 해서 조금씩은 바꿨거든요. 그래서 좀 근근히 버틴 것 같아요. 이 기상 변화를. 관수도 장치가 있었는데 적극적으로 아버지가 안 하셨어요. 그래서 관수라든지 인공수분 이런 걸 냉해 예방약 이런 걸 복합적으로 해서 감당을 해 왔었는데, 올해는 그것마저도 그렇게 했어도 감당이 안 될 정도의 날씨 기후가 너무 도와주질 않고 있습니다. 하늘은 왜 저렇게 파랗고 예쁜지 모르겠습니다. 열심히 버텨가면서 해보겠습니다. 아직은
포기할 단계는 아니죠. 아직 멀었죠. 뭐 올해는 최대한 좀 버텨봐서 최대한 살려보도록 하겠습니다. 아유, 말이 길어졌네요. 이상백탄이었습니다. 감사합니다.